อู้ อู้ โอ้ พี่น้อง พอดีด้านบนเขาปล่อยน้ำมาเนาะครับเนาะ เขาด้านบนเพิ่นเขากำลังเล็กอยู่ครับผม เพิ่นบ่ต้องการน้ำครับ บ่าวน้องก็ใส่รอบไว้ครับ ปลานี่ น้ำกำลังไหลลงสระเลยพี่น้อง อีกรอบหนึ่งครับ โอ้ นี่ครับ น้ำกำลังไหลลงเลยเนาะ เอาครับพี่น้อง น้ำมันสิล้นสระคืนนี่แหละครับผม กำลังสิไหลลงสระ เดี๋ยวบ่าวน้องพานำไปใส่รอบอีกครั้งหนึ่งครับผม หาอยู่หากินเฮาเนาะพี่น้องเนาะ ปลาขึ้นใหม่ๆ นี่ ปลาหลุด ปลาเสื่อม ปลากระแยง ก็ค่อยว่ากันไป บ่ได้เอาขากล้องมาเนาะพี่น้องเนาะ ลัดขั้นตอนได้จักหน่อยหนึ่ง พุ้น มันเตรียมตัวโดดมาแล้วครับ มื้ออื่นเช้าก็สิได้พามายามแบบคักๆ เลยครับผม หว่านปุ๋ยก็ ตอนนี้ก็บ่ทันได้สูบดอกครับ ครับผม ฟางห้องเรียบร้อยแล้วครับผม ตอนนี้ก็บ่ทันได้สูบดอกครับ คันภาพบ่คมจัดจังได๋ก็ขอโทษขออภัยหลายๆ เด้อพี่น้องเด้อ เฮาก็ได้แต่มาลุ้นกันเนาะพี่น้องเนาะ ยามเช้าครับ โอ้ นี่แหละครับผม เขาใหญ่เขาก็เป่งน้ำมาให้ก่อน ถือว่าเฮาหว่านข้าวหว่านน้ำนี่ก็สำว่าเฮาซื้อเลขแล้วครับผม พี่น้องเนาะ โอเคครับผม เดี๋ยวบ่าวน้องจะเอาหญ้าคลุมครับผม มื้ออื่นค่อยมาลุ้นกันครับผม โอ้ น้ำไหลมาแฮงแล้วพี่น้องเนาะ ถือว่าโอเคครับผม เป็นบุญวาสนาเฮา ถือว่าหว่านข้าวรอบนี้ก็สำว่าเฮาซื้อหวยซื้อเลขแล้วครับผม ดวงดีก็ข้าวเกิดงาม หัวปี บางปีก็ปีที่แล้วหว่านไปก็หัวปีหญ้าท่วม ปีนี้ข้าวเกิดงาม บ่มีหญ้าครับผม เดี๋ยวใส่ปุ๋ยใส่หยังเรียบร้อยแล้ว เดี๋ยวมื้ออื่นมาลุ้นกันครับผม ครับผม พี่น้อง สวัสดียามเช้าครับผม อรุณสวัสดิ์ครับผม กับอีเกิ่งกำลังสิขึ้นเนาะครับเนาะ โอ้ย บรรยากาศยามเช้า น้ำก็เริ่มเต็มสระ โอ้ย ปลาบ่อนบูบะบูบะเลยครับผม กำลังหาวครับ คิดว่าฝนสิตกอีกอยู่พี่น้อง เพราะว่ากี่เมฆมันต่ำลงครับผม โอ้ น้ำครับผม ไหลมาเรื่อยเนาะ เป็นจะได้ครับผม ปลาบืนบ่ มันเข้าซ้ำบ่ล่ะ โอ้ย บืนขึ้นมาได้บ่เนาะ สูงโพดเนาะ โอ้โหย เจ้าจอด ปาดโธ่ อย่างหมานเลยตัวนี้ หนึ่ง สอง สาม โอ้โห พี่น้อง มัน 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 โอ้ คันแม่นมันขึ้นเต็มหมดนะพี่น้อง พอดีน้ำ เดี๋ยวไปดูท่อนั้นครับ โอ้ บรรยากาศยามเช้าครับพี่น้อง อรุณสวัสดิ์ อยู่ดีมีแฮงครับผม ตื่นขึ้นมาก็มีเงินหมื่น เงินแสน เงินล้านใส่กันเด้อพี่น้องเด้อ โอ้ เบิ่งน่ะ ชีวิตไม่สิ้นก็ต้องดิ้นกันต่อไป หาอยู่หากินครับผม ถิ่นฐานบ้านเรา อีสานบ้านเฮาครับผม บรรยากาศยามเช้าครับผม โอ้ย แถวบ้านว่าได้ยินข่าวครับผม ปาดติโต บักหอย โอ้ โอ้ ต้องย่างเก็บแล้วพี่น้อง โอ้ ว่าแต่สิบ่แพ้ ปะโต ปะโต อ่านเข้าใช่ไหมล่ะ ดูหลังนี้ก่อนครับ อู้ปู ปี๊บ อุ้ย โคตรใหญ่เลยครับผม ปลาพันปีวะนั่นนะ ลูกใหญ่ครับผม อ๋อ ไป ไป ใส่ไว้ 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 เอาออกก่อนครับ โอ้ มันๆ ครับพี่น้อง บรรยากาศยามเช้าครับผม ยอด ยอด เห็นแค่หัวกับตกใจแล้ว ปลาออกมาจากสระได้เนาะ เนาะ เดี๋ยวเทเบิ่งพี่น้อง คักหลาย เบิ่งครับพี่น้อง มันสิโดดแล้วครับ เป็นจั่งใดเนาะพี่น้องเนาะ แถวบ้านน้ำโฮงน้ำท่วมกันบ่ครับผม บ่าวน้องอยู่ทางพี้ก็ โอ้โห เดี๋ยวครับ อันนี้ส่งเด้อครับเด้อ เออ สามตัว โอ้ย ปวดขนลุกพี่น้อง บ่ได้เอาขาตั้งมา พี่น้องครับผม ช็อตเด็ด ช็อตเด็ด ถืกเจ้าสาก ปู โธ่ บรรพบุรุษป่าเด้อนี่ เจ้าสาก ปาดทิโธ่ คักแน่ครับ ปลาดุก อู้ โอ้โห กำลังเคยเห็นนี่แหละครับผม เจอเจ้าสระครับผม โดนปลาเจ้าที่ ตกไงเลยครับผม จักปีละบุนี่ เพิ่งว่า ปลาดุกนาได้นี่พี่น้องเอ้ย เหลืองเงยๆ ตัวเดียวคุ้มเลยครับ ที่จะได้เนาะ โอ้ พี่น้องเอ้ย เดี๋ยวผมไปใส่รอกอยู่ไปก่อนนะครับเด้อ ไปแบบพาชมทิวทัศน์ครับผม เพราะว่าฟ้าวใส่ครับผม สายๆ มาเขาสิมาเห็นครับพี่น้อง เฮ้อ ลุกขึ้นมาก็หน้ามืดเลย เบิ่งทิศตะเวนครับผม สีฟ้า โอ้ ไป ลงไปใส่ครับผม เปลี่ยนทิศทางใหม่ครับผม ตัวนี้มันถืกตัวใหญ่เนาะ ปลาดุก บางเทื่อปลามันย่านไอ้ตาข่าย ผมคิดว่าครับ ก็เลยเอามาใส่ตรงนี้ครับผม ตัวใหญ่มันน่าจะเป็นแถวท่า ปลายังบ่อนพี่น้อง เอารอบใหม่ไว้ในจุดนี้ครับผม อื้อหือ ยังเศร้า ชิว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 ยอด โคตรหมาน โอ้ เหลือเชื่อครับผม ตัวนี้ใส่เป็นในรอบตาข่าย ใส่เรียบร้อยแล้วครับ ผ่านลงไปดูครับผม คุณพี่น้อง เฮาค่อยมาลุ้นกันอีกครับผม ประมาณเที่ยงๆ หรือบ่ายๆ เผื่อฝนตกดี คันฝนตกนี่ขึ้นคักเลยครับผม รอลุ้นกันเนาะพี่น้องเนาะ เบิ่งเขาครับ เราต้องรอลุ้นกัน ขอให้ฝนตก ภาวนาให้ฝนตกครับผม เอาน้องก็จะไปหาปุ๋ยมาเบิ่ง มันสิบ่เป็นเจ้าสระได้จังได๋ ปลาจักปีแล้ว ปลาดุกรุ่นใหญ่ปานนี้นี่ ผมบอกเลยครับพี่น้อง 10 ปีอยู่เนาะ โอ้ย มาแต่ใสบุ ปลาดุกนา สุดยอด กำลังก่อนแล้วครับผม มันๆ ครับ พี่น้องครับผม ไป อยู่ดีมีแฮงเด้อครับพี่น้องทุกผู้ทุกท่านครับผม สุขภาพแข็งแรงทุกผู้ทุกท่านครับผม ร่ำรวย ร่ำรวย เฮงๆ กันครับผม อากาศยามเช้าครับผม รอแต่ฝนตก คิดว่าจังได๋ก็บ่เหลือครับผม หาอยู่หากินครับผม หมานแน่บ่หมานแน่ แต่ว่ามื้อนี้ครับผม เบิกฤกษ์แหกหมาน เบิกฤกษ์น้ำขึ้นใหม่ครับผม อู้ จังได๋ก็ต้องอันนี้แล้วครับผม มาอีกแล้วฝน เอาครับพี่น้อง อยู่ดีมีแฮงครับผม ดูแลสุขภาพทุกผู้ทุกท่านครับผม เอา เริ่มมาท่อแล้วครับผม ปลากำลังสิขึ้นคักเลย คันน้ำเสมอปุ๊บนี่คือที่แบบบุบบับบุบบับเข้าเป็นแถว รอแต่ฝนตกครับผม ค่อยมายามอีกรอบ มาลุ้นกันครับผม ว่ามันสิเป็นจังได๋แค่นั้นแหละ เดี๋ยวออกไปสวนก่อนครับผม ค่อย มา เดี๋ยวเสร็จแล้วก็ไปหาซื้อปุ๋ย โอ้ บรรยากาศปีนี้สุดๆ ไปเลยพี่น้องครับผม โอ้ สุดยอดครับผม โคตรหมานเลยครับผม โอ้ เคยเห็นบ่พี่น้อง ปลาดุกอย่างใหญ่ บ่หานจับมัน เงี่ยงมัน ย่านเงี่ยงมันคมครับผม โอ้ ขออนุญาตครับ ย่านเลยครับ ใช้สิขออนุญาต นี่ครับผม น้ำก็สิล้นมาแล้วครับผม จั่งใดก็บ่บกครับ เอาพี่น้อง พ้อกันคลิปต่อไปเนาะพี่น้องเนาะ เอาก็มายามอีกรอบหนึ่งครับผม เดี๋ยวท่านกลับบ้านง่ายดอก ไปเอาท่อมาฝังอยู่นี่แหละครับผม มาวางน้ำ ให้น้ำมันไหลครับผม ให้มันทั่ว ไป โอ้โห ยอด ปีนี้ใส่เบ็ดได้ทุกหน้าเลยครับผม ปลาก็ออกมาคัก พอบ่ได้ปลา เคยเห็นบ่พี่น้อง ปลาดุกนาครับผม โคตรเลย เกือบส่ำขวดเบียร์ เอา ยอด เดี๋ยวไป มาหาเนี่ยไปลองครับผม มันบ่ได้ครับผม มันกำลังสิโดดขึ้น ไปว่ากันครับผม